ఇండియాలోని అతి పురాతనమైన నగరాల్లో మదురై కూడా ఒకటి. తమిళనాడులోని మదురై టౌన్ లో 2500 సంవత్సరాల క్రితం ఈ మీనాక్షి అమ్మవారి ఆలయం నిర్మించబడింది. ఈ ఆలయంలో మనం పార్వతీదేవిని మీనాక్షి అమ్మ రూపంలో, అలాగే మహాశివుణ్ణి సుందరేశ్వరుని రూపంలో దర్శించుకుంటాము. అమ్మవారి దర్శనం అయ్యాక ఈ ఆలయ ప్రాంగణంలో మనం కోనేరున్న ప్లేస్ ని విజిట్ చేయొచ్చు. దీన్ని గోల్డెన్ లోటస్ పాండ్ అని పిలుస్తారు. తర్వాత 1000 పిల్లర్ మండపాన్ని తప్పకుండా విజిట్ చేయండి. దీనికి ఎంట్రీ టికెట్ 5 రూపీస్ ఉంటుంది. ఈ మండపంలో 985 పెద్ద పిల్లర్స్ తో పాటు 22 చిన్న మ్యూజికల్ పిల్లర్స్ కూడా ఉంటాయి. అన్ని పిల్లర్స్ డిఫరెంట్ గా ఉంటాయి. మిస్ అవ్వకుండా చూడండి. ఈ ఆలయ 4 దిక్కుల్లో ఉన్న 4 గోపురాల పైన పురాణాలకు సంబంధించిన సుమారు 4000 శిల్పాలుంటాయి. ఈ ఆలయం 14 ఎకరాల్లో నిర్మించబడింది. ఈ టెంపుల్ టైమింగ్స్ వచ్చేసి 5 AM to 12:30 PM, తర్వాత 4 PM to 9:30 PM.